ขนขวายเอาธรรมะมาบรรยายขยายส่องแจ้ง เป๋นแสงประทีปดวงไฟสว่างแจ้ง เปื้อจักนำตางสู่โลกปายหน้า พระครูพิพัฒน์ปริยัตยาภรณ์ ม่อนข้า จักขอเอาเวลานี้แสดง กราบองค์สังฆะ ผู้มีใสแสง เป๋นนาบุญไปของศรัทธาเจ้า รายก๋านธรรมะ ฟังแล้วบ่เศร้า จักเป๋นเครื่องบรรเตาจีวิต หื้อได้มีความสุข สนุกก๋ายใจ๋ จักเดินทางไปด้วยความใสแจ้ง ธรรมะวันนี้ ฟังแล้วแจ่มแจ้ง จักได้แสดงปอสมควรแก่เวลา ขอหื้อศรัทธาญาติโยมตังหลาย มีความสุขสบายงดงามดั่งเสื้อผ้าอาภรณ์ ขอถวายความเคารพครูบาอาจ๋ารย์ เจริญปอน เจริญศีล เจริญธรรม มายังท่านผู้ฟังตังหลาย ตี้ติดต๋ามฟังรายก๋านธรรมะ ทางช่องยูทูบของคณะสงฆ์จังหวัดเชียงใหม่ ดำเนินรายก๋านโดยท่านพระครูโสภณปริยัติ แต่วันนี้รายก๋านช่อง ณ โอกาสบัดนี้นั้นก็คือท่านพระครูพิพัฒน์ปริยัตยาภรณ์ วัดทุ่งขี้เสือ ตำบลชมพู อำเภอสารภี จังหวัดเจียงใหม่ ก่อนอื่นนั้นก็ขอเชิญชวนญาติโยมตังหลายมาร่วมงาน ในก๋านตานกฐินสามัคคีของวัดทุ่งขี้เสือ ในวันตี้ 26 เนาะ 26 เดือนตุลานี้ เพราะว่าวัดทุ่งขี้เสือนั้นก็ติดแม่น้ำกวง แล้วก็มีเนื้อตี้ประมาณอยู่ 2 ไร่ป๋าย เป๋นวัดสมัยเวียงกุมกาม ดังนั้นก็เนื้อตี้ของวัดนี่ก็โดนแม่น้ำกวงนี่กัดเซาะหมด เหลือตี้ติดชายฝั่งตลิ่งนี่บ่กี่เมตรนะ จากถนนไปยังฝั่งแม่น้ำกวงนี่ก็ประมาณอยู่สัก 30 เมตรนะ แต่ว่ามันติดเลียบแม่น้ำ ดังนั้นก็ซื้อตี้ตางด้านเหนือ เอาไว้เป๋นตี้จอดรถหื้อกับบรรดาผู้มาร่วมทำบุญ ดังนั้นใผมาวัดทุ่งขี้เสือแล้วก็จะแปลก แปลกหูแปลกต๋า ตี้วัดนี้มันยาวนะ ยาวขึ้นไปด้านบนปู้น ด้านทิศเหนือ ต๋อนนี้ซื้อแหม 2 ไฮ่ เอาไว้จอดรถ ราคาก็ 1.5 ล้านนะ ได้กฐินปี๋ไหนก็จ่ายหื้อเปิ้น ก้อยเป๋นก้อยไป ญาติโยมเฮาเราต้านตังหลายนั้นก็ ช่วงนี้ก็เป๋นช่วงแห่งก๋านฤดูกาลทาน หรือว่าก๋านหื้อตานในเวลาตี้แรม 1 ค่ำเดือน 11 ไปเถิง 15 ค่ำเดือน 12 สองอุโบสถตี้เปิ้นก่ำลังทำบุญก๋านกฐิน ถวายกฐินกั๋นอยู่ วัดทุ่งขี้เสือก็จะสืบจะต๋าหลวง ในวันตี้ 26 เนาะ 26 เจิญศรัทธาญาติโยมมาร่วม แล้วก็เปิ้นก็จะมีก๋านแจกเตียนหื้อตวย แจกเตียนโจ้ เป๋นเตียนครอบจักรวาล เป๋นเตียนแห่ง เอาไปจุดแล้วพลิกชะต๋าชีวิตของเราร้ายก๋ายเป๋นดีคนละหนึ่งเล่ม เอาไว้หื้อศรัทธาญาติโยมตังหลาย ในก๋านตี้คนเราอยู่ในภาวะทุกวันนี้นั้น เราจะหันได้ถึงความเปลี่ยนแปลงของชีวิตระบบ บ่ว่าจะเป๋นเรื่องของดินฟ้าอากาศ เรื่องของจิตใจ๋คน เรื่องของภัยธรรมชาติ ญาติโยมตังหลายนั้น ในวันเวลาตี้ผ่านมานี้ เราก็ได้ประสบพบเจออย่างความเลวร้าย ความดี มันก็มีเป๋นระลอกระลอกไป เพียงแค่ว่าเราบ่ได้ยึดติด ปล่อยวาง สังคมปัจจุบันนี้เป๋นสังคมแห่งยุคข้อมูลข่าวสาร เป๋นสังคมแห่งก๋านโจมตีกั๋นด้วยตางสื่อ เป๋นสังคมตี้ต้องก๋านจะฉายแวว เป๋นสังคมตี้อยากจะสร้างความเด่นดังหื้อกับตั๋วเก่า เป๋นสังคมตี้ถ้าดังก็ดังชั่วคืนข้ามคืน แต่ถ้าดับก็ดับไปเลย ดังนั้นน่ากลัว คนโบร่ำโบราณเปิ้นจึงได้กล่าวไว้ว่า เราท่านตังหลายนั้น เป๋นสังคมแห่งความเดือดร้อน สังคมแห่งความวุ่นวาย สังคมแห่งความหันแก่ตั๋ว สังคมตี้มีอำนาจเงินเป๋นใหญ่ นั้นเราอยู่ตวยกั๋นเนี่ย เราทุกคนตี้มาเจอกั๋นเนี่ย โยมป้อโยมแม่ตังหลายนะ เราก็ถือว่าเราตี้มีเวลามาอยู่ตวยกั๋นช่วงระยะเวลา จะยาวหรือสั้นเนี่ย แค่ไหนเราก็บ่มีตางฮู้ มันอยู่กับตี้ว่าเรามาเจอกั๋น บางคนก็เป๋นของขวัญ บางคนเพื่อมาเป๋นบทเรียนของชีวิตเรา บางคนก็เป๋นก๋านตี้มาอยู่ตวยกั๋นเพื่อเป๋นก๋านลงโต้ษ หรือเพื่อเป๋นเจ้ากรรมและนายเวรของกั๋นและกั๋น ดังนั้นอะหยังตี้มันบ่สบายใจ๋เนี่ย คือหยุดกึ๊ด อะหยังตี้มัน นะ ตี้มันจะเกิด ก็อย่าไปฝืนมันไว้ อะหยังตี้มันขัดต๋า ก็ทำเป๋นว่ามองบ่หัน อะหยังตี้มันหนักใจ๋ ก็อย่าไปกึ๊ด คุณโยมสิริเนาะ กราบนมัสการท่านพระครูเจ้าค่ะ เจริญปอนนะโยมเน่อ ถ้าว่างก็มาสืบจะต๋าวิสาหกเน่อ แบบล้านนามีก๋านแจกเตียนเปลี่ยนชีวิตตวยนะ คุณโยม เปิ้นฮ้องว่า อังคณา อังคณา กราบนมัสการพระคุณเจ้า เพราะเป๋นสังคมตี้เปิ้นได้กล่าวไว้ว่า นรก นรก เจริญปอนนะคุณโยมกองคำ พรหมมินทร์เน่อ นรกสวรรค์มันมีจริง เป๋นสังคมตี้ปัจจุบันเนี่ย อู้เถิงนรกสวรรค์เนี่ย มันเป๋นจริงเลย ถ้าเราเป๋นจาวพุทธนี่ เราก็จะนึกเถิงกำนิยามของกำว่านรกสวรรค์นี่หลังความต๋าย แต่จริงๆ แล้วนั้น ในมิติตี้อาตมาภาพจะชี้แจงหื้อฟังว่า นรกสวรรค์เนี่ยมันมีสามมิติ เพราะตี้เราเข้าใจ๋มาตลอดตี้ป้อแม่เปิ้นได้สั่งได้สอนนำเฮาเข้าวัด ระวังเน่อลูกเอ๋ย ทำดีนะขึ้นสวรรค์นะลูก เหล้าขวัญตุ๊ขวัญเจ้า ไปเอาของกิ๋นเปิ้น ไปเอามาม่า ไปเอาป๋ากระป๋อง ไปลักของวัดของวา ต๋ายไปตกนรกนะลูก ฆ่าสัตว์ตัดชีวิตต๋ายไปตกนรกเน่อ ประพฤติผิดในกามเนี่ย ต๋ายไปตกนรกเน่อ อย่าไปเยียะ เขาได้รับกำสั่งสอนปลูกฝังมาตั้งแต่ละอ่อนแล้ว ว่านรกเหล่านี้ สวรรค์เหล่านี้เป๋นมิติหลังความต๋าย แต่ในมิติตี้อาตมาภาพจะนำมาแสดงนะ มันมีสามมิติ แล้วเราจะเข้าใจ๋ นึ่ง นรกสวรรค์ เปิ้นฮ้องว่า สวรรค์ในอก นรกในใจ๋ สอง สวรรค์หรือนรกอยู่บนพื้นพิภพ อยู่บนดิน สาม นรกสวรรค์หลังมิติแห่งความต๋าย นี่เราต้องแยกประเด็นนะ นึ่ง นรกสวรรค์ตี้เปิ้นฮ้องว่านรกสวรรค์ในอก นรกในใจ๋ อันนี้มันเป๋นสิ่งตี้ถ้าใผทำใจ๋ได้สบายนะ เฮาเหมือนว่าเฮาอยู่บนสวรรค์ อย่างตึงวันเนี้ย ถ้าคนไหนบ่เครียด บ่ลำบาก บ่ตุ๊กใจ๋ บ่ตุ๊กอก ยิ้มแย้มแจ่มใสนะ บ่เดือดใผ บ่ด่าใผ บ่ว่าใผ ตื่นเจ๊ามาก็อู้ม่วนจ๋าหวานใส่กั๋น บ่เดือดผัวตั๋วเก่า บ่ด่าเมียตั๋วเก่า บ่เดือดลูก บ่เดือดป้อ บ่เดือดแม่ โอ้ มันเหมือนว่าสวรรค์อยู่ในบ้าน บ่เป๋นหนี้ บ่เป๋นสินใผ บ่สร้างปัญหาไหน ชีวิตเราก็มีความสุข เปิ้นฮ้องว่าสวรรค์ในอก เราทำได้ก็ทำได้นะ เราสร้างด้วยตั๋วของเราเอง อย่างตึงวันนี้อาตมาภาพก็ตึงบ่ยึดมั่นถือมั่นหยังสักอย่างอะ มีก็ทำ บ่มีก็ยั้ง ใผจะมาเรียกบอสนี่อย่าไปเรียกเน่อ บัดเดี่ยวนี้นะ ขอร้องอย่าไปเรียก กั๋วนะ บอสพิพัฒน์นี่นะ อย่าไปฮ้องเน่อ ช่วงนี้กำตี้มาแรงก็คือบอส มันเป๋นเจเนอเรชันเวิร์ดกำใหม่ตี้ก่ำลังเกิดขึ้นมาแรงมากๆ เพราะอะหยังล่ะ เพราะก๋านตี้เราจะสร้างสวรรค์หรือนรกเนี่ย คนเราก็สร้างได้ในขณะตี้มีชีวิตอยู่ แต่อีกด้านนึ่ง ถ้าหากว่านรกอยู่ในใจ๋ ความกลัดกลุ้ม โอ้ย ทะเลาะกั๋น ติดหนี้ติดสินร้อยละ 20 เครียดกับลูกติดยา เครียดกับผัวเล่นสล็อต เครียดกับผัวบ่จ้วยก๋านจ้วยงาน เครียดกับเมียมันชอบแต่งหน้าแต่งต๋าตลอด อันแม่ผัวก็เดือดดี อันป้อผัวก็จ่มดี อันแม่ยายก็แซ่มนัก อันป้อต๋าก็อะหยังผีเบา หลงๆ ลืมๆ บางคนเนี่ยเหมือนกับสุมไฟอยู่ในอกตั๋วเก่า สะดุ้งตื่นมาหวาดผวามาเมื่อใดเนี่ย เป๋นบ่หลับบ่นอน กึ๊ดนัก อันนี้เปิ้นฮ้องว่านรกในใจ๋ คนตี้มีนรกในใจ๋เนี่ย มันจะบ่ยิ้มแย้มแจ่มใสนะ มันจะวางแผนตี้ในก๋านฆาตกรรม มันจะหาทาง เพื่อจะก๋ำจัดคนอื่นตวยและตั๋วมันตวย อย่าไปเยียะ ของทุกอย่างมันมีทางแก้ มันมีทางแก้ เนี่ย บางคนตื่นเจ๊ามาเนี่ยเป๋นอันแฮปปี้ ไม่มีความสุข แต่บางคนเนี่ยมีความสุข ถ้าศัพท์ภาษาอังกฤษเปิ้นว่าใด I don't want a perfect life, but I want a happy life. ฉันไม่ต้องการชีวิตที่มีความสมบูรณ์ แต่ฉันต้องการชีวิตที่มีความสุข I don't want a perfect life, I want a happy life. เฮาบ่จ๋ำเป๋นต้องมีชีวิต ต้องมีแบบความสมบูรณ์ มีบ้าน มีรถ มีอะหยังทุกสิ่งทุกอย่างหรอก แต่เมื่อมันมีแล้วเนี่ย เฮาก็ต้องดูแลฮักษามัน เฮาอย่าไปไขว่คว้า ไปเพิ่มเติม ไปแสวงหามันมากเกินความจ๋ำเป๋น ปี๋หน้าน้ำจะมาแหมแล้ว มันจะปั๊ดปาสิ่งเหล่านี้ไป ผ่อลอ ตี้เกิดน้ำท่วมเจียงใหม่ครั้งรุนแรงตี้สุดในรอบ 100 ปี๋เนี่ย อาตมาภาพถามคนเฒ่าคนแก่ โอ้ ตั้งแต่อี่ป้ออายุได้ 90 นี่ อี่ป้อบ่เกยหันสักเตื้อเน่อ น้ำมันจะมาขนาดนี้ มันปั๊ดปาเอาสิ่งของในบ้านในจองตี้เฮาหวงไว้ ตี้เฮาฮักไว้ ตี้เฮาสะสมไว้ เสียหายหมด เหมือนตี้จะมาจ้วยทำความสะอาดบ้านเฮา เพราะเฮาเก็บไว้มากเกินไป เสร็จจากน้ำท่วมนี่ ก๋องนี่หน้าบ้านเป๋นผลึกเทินเนอร์เหมือนกับภูเขา เนี่ย เมื่อยามเมื่อบ่เอาขว้างบ่ทิ้งก็เสียดาย อันนี้ก็เสียดาย นี่ก็เก็บไว้ พอภัยมานี่เมี้ย ขว้างหมด เป๋นเครื่องเตือนว่าอนิจจัง ทุกขัง อนัตตา นั้นอย่าไปเครียด อย่าไปเครียด อย่าไปสร้างนรกอยู่ในใจ๋เฮา ยิ้มแย้มแจ่มใส มันมีได้ มันก็หายได้ มันมาได้ มันก็ต้องไปได้ เข้าใจ๋มุมมองชีวิต แล้วเฮาจะมีความสุข บางคนนี่ โอ้ แป๋งหน้าเศร้าหน้าม้าน บ่จื้นบ่บาน เฮามีชีวิตรอดมาก็บุญแล้ว สอง นรกสวรรค์บนพิภพ อันนี้อยู่บนดิน เฮาจะไปสร้างไปดูสวรรค์ตี้ไหนบนภพ บนพิภพบนดิน ไปกะ ไปต๋ามวัด ไปต๋ามสถานตี้เฮาจะสร้างบุญสร้างกุศลนะ ไปดูไปผ่อไปทำบุญ บริจาคก้าน้ำก้าไฟ ปัดกวาดเผี้ยว ไหว้พระไหว้เจ้า เพราะวัดเป๋นแหล่งสร้างบุญ วัดเป๋นแหล่งสร้างกุศล คนดีก็มาวัด คนถือศีลห้าศีลแปดก็มาวัด คนมีศีล 10 227 ก็มาวัด วัดจึงเป๋นตี้ตอบโจทย์หื้อกับสังคมในก๋านสร้างความสุข คือสร้างสวรรค์ เฮาไปแอ่วแดนเทวดา เฮาไปแอ่วแดนเนรมิต เฮาไปแอ่วสวนตี้อื่นๆ ตี้ว่างดงามแล้วนะ มันยังบ่มีแฮปปี้เท่ากับวัด เฮาเข้ามาวัดไหว้พระไหว้เจ้านบศีลนบธรรม อย่างวัดตุ้งขี้เสืออาตมาภาพนี่ อาตมาภาพจะถือ ตื่นเจ๊ามา 4 โมงนี่ อาตมาภาพก็จะต้องสวดธรรมจักกัปปวัตตนสูตร เมื่อแลง 5 โมงก็จะต้องสวดธรรมจักกัปปวัตตนสูตร แล้วก็แผ่เมตต๋า เพราะอะหยังล่ะ เพราะธรรมจักกัปปวัตตนสูตรเนี่ย มันเป๋นธรรมกัณฑ์แรก เป๋นธรรมกัณฑ์แรกตี้พระพุทธเจ้าทรงแสดงธรรม นั้นอาตมาภาพเจื้อว่าเมื่อสิ่งแรกอันแรกเกิดขึ้นเนี่ย มันจะต้องดีทุกอย่าง เราก็จ๋ำเป๋นต้องท่องต้องสูตร เฮาไปตี้ไหนจะได้เป๋นหนึ่ง เฮาไปตี้ไหนจะได้ชนะเลิศ เฮาไปตี้ไหนเฮาจะได้เป๋นเอก เฮาไปตี้ไหนเฮาจะได้ถูกก๋านยอมรับเป๋นอันดับต้นๆ อาตมาภาพเชื่อเช่นนั้น ญาติโยมตังหลาย ดังนั้นหมั่นท่องเน่อ หมั่นสูตรเน่อ ธรรมจักกัปปวัตตนสูตร เป๋นธรรมกัณฑ์แรก อาตมาภาพไปงานสลากพัด วัดพระนอนหนองผึ้ง ตำบลหนองผึ้ง อำเภอสารภี วันตี้ 20 ตี้ผ่านมา ตุ๊เจ้า 157 ต๋น ตึงพระตึงเณร และเปิ้นจับฉลาก หื้อเจ้าภาพจับฉลากเบอร์ เพราะว่ามันมีต้นปัน ต้น 3000 ต้น 5000 ต้นหมื่น อาตมาภาพได้สองเบอร์ คือท่านพระครูประจักษ์สังวรกูล วัดบ้านยวม ท่านติดงานกฐิน เลยหื้ออาตมาภาพรับแทน อาตมาภาพก็ได้สองเบอร์ เบอร์ตี้นึ่งคือ 110 เบอร์ตี้สอง 112 ปรากฏว่าเบอร์ตี้อาตมาภาพได้ก๋ำไว้เนี่ย แล้วก็เจ้าภาพเปิ้นมาจับฉลาก ได้รางวัลตึงสองเบอร์เลย รางวัลตี้นึ่ง 110 เนี่ยได้ 3000 บาท และรางวัลสุดท้ายตี้เปิ้นบอกว่านี่เป๋นรางวัลสุดท้ายนะ จ๋ำนวน 10000 บาท ปรากฏว่าเจ้าภาพท่านพระครูพุทธไสยาภิรักษ์ เจ้าอาวาสวัดพระนอนหนองผึ้งจับฉลาก ได้เบอร์อาตมาภาพ 112 ญาติโยมตังหลาย มันเป๋นไปได้อย่างใดว่า เฮาไปในงานเฮาได้สองเบอร์ ได้ตึงสองรางวัล รวมแล้วก็เป๋น 13000 บาท ได้งานสลากพัดวันตี้ 20 ตี้พระนอนหนองผึ้ง เนี่ยคือความตี้อาตมาภาพเชื่อว่า ถ้าเราหมั่นท่องเราจะเป๋นเอก เป๋นหนึ่ง เป๋นความยิ่งใหญ่เหนือบุคคลอื่นนะ สวรรค์อยู่บนพิภพ นรกก็อยู่บนพิภพ บ้านจองหอเฮือนไหนด่าทะเลาะเบาะแว้งกั๋น เป๋นหมูเป๋นหมากา อี่กาไอ่กา บ่ได้เด้อ มันเป๋นนรกเปรต มันเป๋นกรรมเป๋นเวร สาม นรกหลังความต๋าย สวรรค์หลังความต๋าย อันนี้มันต้องมีหลักฐานกล่าวยืนยัดยืนยัน ตี้อาตมาภาพได้กล่าวยืนยัดยืนยันว่าพระพุทธองค์ทรงได้ตรัสไว้ไหม ในพระไตรปิฎกเล่มตี้ 14 เล่มตี้ 18 เล่มตี้ 26 เล่มตี้ 28 ญาติโยมบ่เจื้อว่าพระพุทธองค์ทรงได้ตรัสกล่าวไว้อย่างไร ลองไปเปิดค้นดูเนอะ พระไตรปิฎกหลายเล่ม บ่ว่าจะเป๋นเรื่องผีสางนางไม้ เรื่องของเตวดา เรื่องของนรกสวรรค์ อยู่ในพระไตรปิฎกเล่มเหล่านี้หมดเลย ไปเปิดดูได้ แต่พระพุทธองค์ไม่ทรงตรัสย้ำหื้อเป๋นประเด็นสำคัญในก๋านของชีวิต พระองค์ต้องก๋านตี้จะทำหื้อเข้าสู่นิพพาน คือหลักธรรมหัวใจ๋ยอดของหลักธรรมพุทธศาสนา แต่ถามว่าพระพุทธองค์ทรงได้ตรัสไว้ไหม ตรัสไว้ กล่าวไว้ไหม กล่าวไว้ แต่ไม่เน้นย้ำ เพราะจะทำหื้อคนเราเกิดความมัวเมาหลง แล้วก็บ่เป๋นอันตั้งอกตั้งใจ๋ทำ แต่มันก็ดี โยมป้อโยมแม่ตังหลาย ศรัทธานาบุญพุทธบริษัทตังหลาย วันตี้ 26 เด้อ ตี้วัดตุ้งขี้เสือจะมีก๋านสืบจะต๋าแบบล้านนางานกฐิน อาตมาภาพก็จะแจกเตียน เตียนเล่มนี้เป๋นเตียนตี้พลิกชะต๋าชีวิต พลิกชะต๋าตั๋วเรา ใผตี้ดวงตก ใผตี้ดวงบ่ดี ใผตี้มีปัญหาหยังก็มาฮับได้เนอะ เจิญจวนมาร่วม ใผมีโรงทานก็เอามาร่วมได้ตี้วัดตุ้งขี้เสือเนอะ เบอร์โทรศัพท์ 0942626529 จดกำนึ่งเนอะ 0942626529 เตียนประเภทนี้เปิ้นฮ้องว่าเตียนเปลี่ยนชะต๋าชีวิต บ่มีจำหน่าย แต่จะมีแจกหื้อในวันตี้ 26 อาตมาภาพก็จุดเตียนนี้ตลอดเลย ไปตี้ไหนก็ได้รางวัลอย่างใหญ่ๆ โตๆ อันนี้เป๋นสิ่งตี้อาตมาภาพได้กระทำมาปฏิบัติมา จึงได้มาบอกหื้อศรัทธาแม่ปี้น้องตังหลายมาร่วมสืบจะต๋าเนอะ สร้างบุญงานกฐินสามัคคี ซื้อตี้ถวายไว้กับวัด เอาละ บัดนี้ได้เวลาละ อาตมาภาพก็ขอหื้อศรัทธาป้อแม่ปี้น้อง นักศีลนักบุญพุทธบริษัทตังหลาย จงมีอายุมั่นขวัญยืน อยู่ก้ำจัวพระพุทธศาสนา เจื้อมั่นในหลักธรรม ทุกสิ่งทุกอย่างตี้มันเกิดขึ้นมา มันเรื่องเป๋นเหตุเป๋นผล อิทัปปัจจยตา อริยสัจสี่ ตี้ข่าวคราวเกิดในภาวะปัจจุบัน ต้องแยกประเด็นหื้อถูกต้อง ส่วนในดีพระสงฆ์องค์ข้าเจ้าตี้เปิ้นต๋นดีต๋นประเสริฐก็ยังมี สิ่งมีธรรมปฏิบัติกั๋นอยู่ได้ทุกวันนี้ ของเฮาเราต้านตังหลายนั้น จงได้ปฏิบัติดีปฏิบัติชอบ แล้วก็ยึดมั่นในศีลในธรรม ดั่งกำปอนว่า สัพพีติโย อายุ วัณโณ สุขัง พลัง 1,500 กับ 50 บาท